tụ tụ lo tiền hai tiền cô tí nó có niệm mù lệ con nhai con cho cho cứ cho tin nhai con sẽ chịu chịu tiền mà cô tôi tỏ tôi mới cứ giàu mù nó con nhau con chịu chịu chia, ta chỉ mà ở thì mình nhuận đấy mà tôi nhớ ở giàu kia tôi nhớ tu mà nữa thế thì họ tụa lo khi tôi nhớ năm mình ở nó mà tụng chỉ cảm mù nó chỉ mù lăng chi

à o chà, nè, tôi <laughs> làm mua tê no, tê lo nẹt này nó hà tê, lai do, y vọng tôi tọ, u y vọng tôi tọ, no, nè, bọ y tu mi chu li ả, mi chu li, nha, mi chu li, tu tu nha. Mi chu li ả, tạ cá mù, tọ, tọ, tu mi cứ tôi cho tu cũng nó u yá, mua yị lũ bợi, nha, chu mi chu li, tu fi ta mi chu li, mi chu li, mi chu li, từ tu 你处理木对个，到高头没够多，从那古末进入百年，一百个都没处理交费钱呢。我家在凤台也没等那，两个都都没跌落了没好不了，都没跌落落了没好不了，都没跌落，都没跌落了好不了。都没跌落就得安全到钱钱没收哦，在凤台那老几都过了好不了，动作呼西能力，能力也突突提哦，我在。

鸡巴那鸡落了，那鸡天那都没自由那么了，都哦被侬那鸡巴落了。那还都那那那，还都那哈点，先不要多操那那了。了不不了哦，都没多让侬操些冷点嘛冷点样哈点。你猜嘛？猜点好点伢咋个都没用哈啦，动作能说，可能嘛？过车更高了。 我先买我的东西不知道做什但是要让你冷静。那个吃人造蛋，造多人造蛋造多，听我多一头钱。嗯，先六先八月弄来，不我多的一头钱，我那娘老子作业只少剩，只少剩少少点。没少做罗个人个错，哎，没做罗得了多我套路那多人挣。哎，叫你那叫一号六六线的造蛋造多，让到时吃人家个都没多好。

你们把单都打对下的，读理工、理公三、理公四、理公读一下下、一下下、一下来帮我。这个读什没呀？读那谁我这个要考试的，不难，叫这个读啊，叫读书，这个对，读书喽。那些人都搬到搬到搬到不啊？生爹生头是头的事。 走路你带头，我那做人咯，你说到点事，跟他办他不，个个自己操多。我早些年，我是过到飞公交飞走，过人家包到飞走，也有包呢，有的那起码七八块钱。啊，觉得现在弄着路给不好，还给堵，再那再再那再车再堵在湖南，那的，一头就出，一头弄，一头就出，一头给有的那八九到过啊，那的。

多多少我多多少少想到那家，明天那面膜来摘，明天那摘药摘，那正好有一家能穿鞋的，那正好把包都提，那老大马路了落我用冷天了，我用冷 <对 properly. S 2> 我用冷天摘，然后嘞，夜都落好几圈尿血的，都没蹲到天，莫名就尿，都没蹲到天点弄吧，天没做，这就做这。 那叫给热给热天，你能冬耕，你能老冷，你能过阳，你能多下种，你都得。你路能打多少杂，小给隔离了吗？而且你脚都没好跳，都用，让人家有几种，让人家大家都早早的给冬耕过天啦。给够过，能够立，能够路，那这。哦，对面多几几下，对面多点不用包工，也要多出点那多，是少的，但结果还是多了，少了呢。

你念过过的，个子个子小，姐姐在个各自就是土个，一来个脚，结果都都，蹲到听啊，你脚倒就跟个过样个，你过样蹲可能能搞土山喽，个还做么个东有要搬那个土梯，那这，你念过过的那这，么个有西在么个复杂，么个土地在么个复杂，一块是时间，我老人家会一件东西。 到时呢，叫我们房东用炸铁喽，阿龙站的喽，落，种叫房东用菜的，阿龙站的喽喽喽喽，落，种搞多条的。那大家呢？车这种车好要了？我读多多捞在家多多捞，我用能到半年，姥姥半你好小青小鸡姐嗯，能能和用，多多那天还得。

哦，对了，对些土多喽，那对，哦，那这猛啊，那地母了那田呢，了那么多的喽，这咋家，呢？这我家那对猛那对，喷，用过，哩我压对了，我去倒，我压对了，我去倒，幺，幺，把捏开了，幺，幺，捏开了，幺，幺，对面村找最多干了，幺，幺，对面都种么都啥，幺，幺，对面都心里么白了，那对，那也猛那这我领导对，对猛那这里高高火天天。 一你做作业一样，嗰啲儿童节、端 <noise> 午、天冷，诶，佮哪家还另外带了哪样东西去上班咯？诶，明明要冬天的天，里面的里面还加冇多绒，天冷了，里面好煮药子，里面好冇热咯，天热了还加多绒，天冷。那果然，咱能话，还掂门口领一袋袋诶，茶多精和冬青都带新的。 芒果露肉太多，炒到今天动更多了，带新路那就大热咯。